자산가들이 선호하는 두산 에너빌리티. 단순히 주가 급등만 보고 판단하면 안 됩니다. AI 시대 데이터 센터 증가와 함께 폭증하는 전력 수요, 이제 SMR이 그 핵심 해법으로 떠오르고 있습니다. 두산 에너빌리티는 이미 연간 20기 생산 능력을 갖춘 SMR 전용 공장 준비를 끝냈습니다. 이는 단순한 투자가 아닌 미래를 향한 확신입니다. 유럽의 SMR 드라이브는 우리에게 큰 기회입니다. 탄소 중립 목표 달성과 동시에 산업 경쟁력까지 강화할 수 있는 전략적 필수제로 SMR을 주목해야 합니다. 한국 정부의 SMR 국가 전략 기술 지정 가능성 또한 간과할 수 없습니다. 정책적 지원은 성장 가도를 더욱 가속화할 것입니다. 매년 14조 원 이상 신규 수주를 기대한다는 분석이죠. 지금이야말로 두산 에너빌리티 SMR에 대한 투자를 진지하게 고려해야 할 최적기입니다.